แวะกินกาแฟอยู่ ปตท. แถวสว่างพี่น้อง โอ้ย ปลาคาร์ฟหลายแฮง มาเลี้ยงไว้แบบเต็มอาญะเลย เต็มน้ำตกอยู่ครับพี่น้อง โอ้ย โตงาม บ่แม่นเขาเอาสีมาวาดเนาะ ธรรมชาติ โอ้ บ่มีหม่องใดเฮ็ดแนวนี้บ่เนาะ โตบักใหญ่นี่คือละ โอ้ย เห็นแล้วงามดีเลย ปลาคาร์ฟนี่แม่ ชื่นใจเลยพี่น้อง มันงามแฮงเลย ว้าด ภาพระบายสีพี่น้องเอ้ย ปตท. สว่าง ปลาเข้ามานี่ แล้วเฮ็ดใหม่แล้วนี่ งาม งาม งามครับ พักชื่นใจ พักเบรกจักคราวหนึ่งไปต่อครับ อีกบ่ไกล พิบูลก็ประมาณ 30 โล เลยพิบูลไปก็ฮอดแล้วครับ สิรินธร อีก 30 โล บ่าย 2 เอาครับ ให้กำลังใจละกันละกัน